చిన్న పిల్లల్లో దగ్గు తగ్గటానికి ఔషధం తయారు చేసుకోవడానికి కావలసిన ద్రవ్యాలు: చక్కెర, చందనం, ఎండు ద్రాక్ష, ఉసిరి, తేనె. డాక్టర్ గారు, ఎలా తయారు చేసుకోవాలంటారు? చాలా తేలిగ్గా తయారు చేసుకోవచ్చు. ముందు దానికి ఒక బౌల్ రెడీగా పెట్టుకుందాం. ఏంటంటే ఒక్కొక్క ద్రవ్యమే చెప్తాను, ఏది ఎందుకు వాడుకుంటున్నామో చెప్పుకుంటూ కలుపుకుందాం మనం. మొట్టమొదట ఎండు ద్రాక్ష. మనం ఇందాక నేను మొదట్లో కూడా చెప్పాను కదా, ఎండు ద్రాక్షని ప్రధాన ద్రవ్యంగా మనం ఒక మంచి ఔషధం తయారు చేసుకుందామని. ఎండు ద్రాక్షకి దగ్గును తగ్గించేటువంటి గుణం ఉంది, అలాగే మంచి రసాయనంగా పనిచేస్తుంది. సో పిల్లలకి టానిక్ లాగా ఉంటూ దగ్గు తగ్గడానికి ఉపయోగపడుతుంది అనమాట. అంటే ఇందులో అన్ని ద్రవ్యాలు కూడా మనం సమానంగా వేసుకోవాలి. అంటే ఒక్కొక్కటి ఒక 25 గ్రాముల పరిమాణంలో లెక్కేసుకోండి. ఎండు ద్రాక్షను ఒక 25 గ్రాములు తీసుకోవాలి. మనం ఇప్పుడు సుమారుగా ఒక చెంచాడు ఎండు ద్రాక్ష తీసుకుని విడిగా పెట్టుకుందాం. ఆ తర్వాత చందనం. ఎందుకంటే పిల్లలకి గొంతులో ఉండే ఆ కఫం తగ్గడానికి సూదింగ్గా ఉండేటువంటి పదార్థాలన్నీ వాడుతూ ఉంటాం కఫాన్ని తగ్గించడానికని. ఈ చందనం ఏంటంటే మామూలుగా చలవ చేస్తుందని చెప్తాం, కానీ ఇక్కడ దగ్గు తగ్గడానికి కూడా ఇది చక్కగా ఉపయోగపడుతుంది. అండ్ పిల్లలు తీసుకుంది కూడా తేలిగ్గా ఉంటుంది అన్నమాట, ఇబ్బంది లేకుండా తీసుకోవచ్చు. సో ఇది కూడా 25 గ్రాములే తీసుకోవాలి. మేము ఒక చెంచా పరిమాణంలో పక్కన పెట్టుకుని చూపిద్దాం. ఆ తర్వాత ఉసిరి. ఉసిరి కూడా దగ్గు తగ్గడానికి చక్కగా ఉపయోగపడుతుంది. ఇది కూడా మంచి రసాయనం. ఇందులో రసాయనాలే ఎక్కువ వాడుతున్నాం, ఎందుకంటే పిల్లలకి ఎలాంటి ఇతర హాని లేకుండా మంచి టానిక్ లాగా ఉపయోగపడుతూ దగ్గు తగ్గించేటువంటి ఔషధాలు కనుక. సో ఉసిరి, ఎండబెట్టినటువంటి ఉసిరి పెచ్చుల్ని పొడిలాగా చేసుకుని ఈ చూర్ణాన్ని కూడా 25 గ్రాములే వేసుకోవాలి. ఆ తర్వాత చక్కెర. చక్కెర కూడా మనం మామూలుగా కూడా దగ్గుగా ఉంటే కొంచెం పటికి బెల్లం చక్కెర నవ్వులుతూ ఉంటాం కదా, చప్పరించుకుంటూ ఉంటాం కదా, ఇది కూడా దగ్గు తగ్గడానికి ఉపయోగపడుతుంది. అలాగే ఔషధం చక్కగా టేస్టీగా ఉండడానికి తీసుకోవడానికి కూడా అనువుగా ఉంటుంది. ఇది చక్కెర కూడా 25 గ్రాములు తీసుకుంటే సరిపోతుంది. ఇంకా ఆఖరి ద్రవ్యం తేనె. తేనె అసలు దగ్గుకి అసలే మందు. మామూలుగానే కొంచెం దగ్గుగా ఉంటే కొంచెం తేనె నాకినా కూడా దగ్గు తగ్గుతూ ఉంటుంది. తేనె కఫాన్ని తగ్గించడానికి ఉపయోగపడేటువంటి ఒక మంచి ద్రవ్యం. అలాగే చిన్నపిల్లలకి ఏంటంటే తేనెతో ఇచ్చామంటే మనం వాళ్ళు గొడవ పెట్టకుండా అల్లరి చేయకుండా హ్యాపీగా వేసుకుంటారు కూడాను. సో ఇందులో మనం తేనెను కూడా 25 గ్రాముల పరిమాణంలో కలుపుకోవాలి. మనం ఇందులో ఎండు ద్రాక్ష, చందనము, ఉసిరి, తర్వాత చక్కెర, తేనె అన్నీ వేసుకున్నాం కదా, వీటన్నింటిని బాగా కలిపేసేయాలి. ఒక లేహ్యపు ముద్దలాగా తయారవుతుంది అది. మా ముద్దలాగా కలిసిపోయింది కదమ్మా అది. చక్కగా ఇలా ముద్దలాగా కలిపేసి దాన్ని ఒక గాజు సీసాలు పెట్టుంచుకోవచ్చు. ఎందుకంటే ఇందులో మనం వేసిన చక్కెర కానీ తేనె కానీ న్యాచురల్గా నిలవ ఉండడానికి పనికొస్తాయి, పాడైపోయేది ఏం లేదు అందులోనూ. ఇలా తయారు చేసి పెట్టుకున్నట్టయితే కనుక చిన్నపిల్లల్లో దగ్గు తగ్గించేటువంటి మంచి ఔషధం లాంటి, లేహ్యం లాంటి ఔషధం ఇది రెడీ అయినట్టే. ఓకే డాక్టర్ గారు, అయితే ఇప్పుడు ఔషధం తయారైపోయింది. దీన్ని ఏ విధంగా తీసుకోవాలంటారు? ఇది ఎంతకాలం నిల్వ ఉంటుందంటారు డాక్టర్ గారు? ఇది చాలా రోజులే నిల్వ ఉంటుంది, నెలలు కూడా ఈజీగా ఉంటుంది, ఏం పాడైపోదు. అలాగే తయారు చేసుకునేటప్పుడు ఏంటంటే ఇంకొంచెం తేలిగ్గా ఉండాలంటే ఈ చక్కెరను కూడా మెత్తగా మిక్సీలో పొడి చేసేసుకోవచ్చు. అలాగే ఎండు ద్రాక్షను కూడా ముందే మిక్సీలో తిప్పేసి కొంచెం ముద్దలా చేసేసుకోవచ్చు, అలా కూడా చేసుకోవచ్చు. అంటే బాగా కలవడం కోసం అని కలిపేసి పెట్టుకుంటే ఒక నెల రోజుల పాటు హాయిగా నిల్వ కూడా ఉంటుంది. అలాగే చిన్నపిల్లలకి దగ్గున్నప్పుడు ఆ దగ్గున్నటువంటి పిల్లలకి పొద్దున ఒకసారి, మధ్యాహ్నం ఒకసారి, సాయంత్రం ఒకసారి 3 పూట్ల కూడా ఒక చిన్న చెంచాడు పరిమాణంలో ఇది నోట్లో పెట్టి నెమ్మదిగా చప్పరించుకునేలాగా చేస్తుంటే కనుక ఆ దగ్గు తగ్గడానికి మంచి తీయటి తేలికపాటి ఔషధం తయారైనట్టు అనమాట.